ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเต๊อะเน่อ กราบไหว้สาสามเณรลักษณ์เหมือนกั๋นนะครับ เออ สวัสดี กราบไหว้สาตุ๊ลุงนวลคนรูปหล่อเหมือนกั๋นนะครับ สวัสดีเน่อ ครับ แล้วก็ขอเจริญปอนแหมครั้งนึ่งนะ ศรัทธาญาติโยม มาแถมแล้ว มาแถมแล้ว เสียงเจี้ยวเจี้ยว นกเกี้ยวนกขุนทอง มาแถมแล้ว ศรัทธาญาติโยม วันนี้ก็เป๋นมวยแตนแถมชั่วโมงนึ่ง เพราะว่าสัญญาณของลำปาง วันนี้เปิ้นบ่มา คงจะเป๋นด้วยฟ้าด้วยฝนนะ ศรัทธาญาติโยม เพราะว่าต๋อนนี้ฝนตี้บ้านอาตมาก็ตกอยู่ แล้วก็เสียงฟ้าฮ้องไก๋ๆ คะลึ่งคะลึ่ง แต่ถ้ามันแฮงแต๊ๆ เฮาอู้กั๋นเป๋นสองในนะ ถ้าว่าเกิดว่าฟ้าฮ้องแฮงๆ อาตมาก็จะยุติก๋านจัดรายก๋านทันทีเนาะ ถ้าเกิดว่ามันขล่มบ้มบ้าม อาตมาจะยุติก๋านจัดรายก๋านทันที เออ เวลาเหลืออย่างใดก็จ้าง อาตมาก็ต้องปลอดภัยไว้ก่อน อันนี้อู้กั๋นเป๋นสองในเน่อ รายก๋านสารธรรมยามค่ำ สารธรรมยามมืดแล้วเนาะ บ่าเดี่ยวนี้มืดละ สารธรรมยามมืด เพราะแต่กู้เตื้อนี้สารธรรมยามค่ำ 1 ทุ่มมันยังมืดตลอด บ่าเดี่ยวนี้สารธรรมยามค่ำมืดแล้วเนี่ย บ่าเดี่ยวนี้ เออ ก็ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา อันมีสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุแม่ขจารย์โมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ แล้วก็ 107 ของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 วัดบุญญาวาสวิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ แล้วก็ลำปางสตาร์ ลำปางสตาร์นี่ก็ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี ส่วนห้วยตองสักยังใจ๊ก๋านไม่ได้เตื้อเน่อ โซนใต้จอมตอง ถ้าต้านมีโทรศัพท์จอสัมผัสก็เข้ามาตี้ยูทูบ หรือว่าเข้าเว็บเอา ต้านตี้มีโทรศัพท์สัมผัสก็เข้าเว็บ www.doiloradio.com www.doiloradio.com หรือว่าจะเข้ายูทูบก็เข้าวัดฝายหิน 2 ก็จะปะอาตมาภาพ อันนี้ถ้าว่าญาติโยมอยากจะฟังจ๋นได้จ๋นเป๋น ต้านตี้มีโทรศัพท์แบบเขี่ย โทรศัพท์แบบสัมผัสนะ ก็เข้ามาตี้หั้น เข้ามาตี้ยูทูบ ต๋ามอาตมาว่าเข้าเว็บไซต์เอา แต่ถ้า ก่อนหน้านั้นก็บอกคือเปิ้นไปแล้วแหนะ เออ เปิ้นบอกไปแล้ว เจเจมบ่ฟังต่างหาก ศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นค่ำคืนของวันปุ๊ด วันนี้วันปุ๊ดตี้เต้าใด วันปุ๊ดตี้ 24 กันยายน พุทธศักราช 2568 เดือนเกี๋ยง หรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 2 ค่ำ ก็เหลือเวลาแหม 13 วัน เต้าอั้นเน่อ ศรัทธาญาติโยมก็จะได้ออกพรรษาแล้ว แหม 13 วันเต้าอั้นนะ เฮานับจากวันพูกไปนะ นับจากวันพูกไปก็เหลือเวลาแหม 13 วัน ก็จะออกพรรษาแล้ว เผลอแป๊บเดียวเนาะ อาตมาเขาก็จะได้ออกกรอบสี่เหลี่ยมแล้ว ศรัทธาญาติโยม อยู่กรอบสี่เหลี่ยมมาจะครบ 3 เดือนละ 90 วัน ก็จะได้ออกกรอบสี่เหลี่ยมกั๋นละ ไปไหนเฮาก็บ่ต้องกังวลละ ไปเมื่อมาเวลาไหนก็ได้ ฝนตกฟ้าฮ้องเมื่อค่ำยามคืนเฮาก็บ่ห่วงละ แต่อย่างต๋อนนี้ถ้าไปไหน โอ้ เมื่อค่ำยามคืนก็ยังอาลัยอาวรณ์อยู่ เพราะว่าบ่ได้อธิษฐาน บ่ได้อธิษฐาน บ่ได้ลาไปอะ เวลาฝนตก ฝนตกก็จ๋ำเป๋นได้ปิ๊ก นอกจากว่ารถขัดข้องก็จะต้องสันตะหะอย่างตี้หั้นนะ ต้องสันตะหะอย่างตี้หั้นนะ อธิษฐานตี้หั้นก็ถือว่าเฮาจะปิ๊กมาอยู่ เพราะมันจ๋ำเป๋น ถ้าเฮาออกพรรษาไปแล้ว ออกกรอบสี่เหลี่ยมไปแล้ว เฮาก็บ่ห่วงละ นะ เฮาก็จะมาเวลาไหน ใผก็ตึงว่าหื้อเฮา ศรัทธาญาติโยมเน่อ ก็วัดพระธาตุดอยน้อยเน่อ เปิ้นจะมีตักบาตรเทโวโรหณะเน่อ เปิ้นมีตักบาตรเทโว วันตี้ 8 เจ๊าของวันตี้ 8 ตุลาคม 2568 ณ เชิงบันไดนาค หรือว่าตี๋นคันไดนาค วัดพระธาตุดอยน้อยเน่อ เปิ้นจะตักบาตรกั๋นหั้น ตักบาตรเทโว วันตี้ 8 ตรงกับแฮม 1 ค่ำ ถ้าใผไปเจ๊าก็ไปฉันข้าวต้มเน่อ เอาละเจ๊เจ๊ เจ๊ตั๋วฝากข่าวมาก็ปอละ ตั๋วบ่ต้องเอิ้นมา มันสะดุด มันสะดุด เวลาว่าเฮาอู้ไปอู้ไป เฮาก่ำลังจะไปตางหน้า เวลาคนมาอู้แทรกเข้าไปอะ มันสะดุด มันไปบ่ได้ละ ฉะนั้นถ้าจะฝากข่าวก็ขอหื้อฝากไว้เมื่อก่อน หรือว่าเฮาตึงมันมีข้อมูลในหัวเฮาแล้ว ศรัทธาญาติโยมสาธุชนก็สามารถไปฮ่วมทำบุญกั๋นได้เน่อ แล้วก็ลวดประกาศวันตี้ 11 เน่อ วันเสาร์ตี้ 11 ตุลาคมเน่อ ตี้วัดดอนจันทน์ บ้านป่าจันทน์ ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดของท่านพระครูปรัตน์ณัฐพงศ์ ทิตวุฒศิริ วัดบ้านเกิดของท่านบิ๊กบอสเฮา วัดบ้านเกิดของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นจะได้จัดงานประเพณีสรงน้ำพระธาตุขึ้น งานสรงน้ำพระธาตุประจ๋ำปี๋ แล้วก็เปิ้นจะลวดกฐิน เปิ้นจะลวดงานกฐินตวย สลากตวย ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมเน่อไปฮ่วมทำบุญกั๋น อาตมาจะไปต๋อนบ่ายเน่อ อาตมาจะไปต๋อนบ่าย เพราะว่าต๋อนเจ๊าอาตมาติดงาน เปิ้นทำบุญ 100 วัน ซึ่งเป๋นงานของอาอาตมาเนี่ย ทำบุญ 100 วันหื้ออา น้องป้อเนาะ น้องของป้อ เปิ้นจะทำบุญ 100 วันในวันตี้ 11 อาตมากิ๋นข้าวตอนแล้วก่อเน่อ ศรัทธาญาติโยมบ้านป่าจันทน์ก็บ่ต้องห่วงละ อาตมาจะฉันเพลแล้วก็จะไป ค่ำน้อยจังมันเนาะ ตึกลาก็ไปนอนป้อเนาะ หลวงปู่เดชเนาะ ตึกลาก็ไปค้างคืนกับหลวงปู่เดชป้อเนาะ ตึกลาก็ไปค้างคืนกับหลวงปู่เดชปู้น เดี๋ยวมันต้องออกพรรษาแล้วลูก หลวงปู่เดชเกียมตี้นอนไว้เน่อ วันตี้ 11 อาตมาจะไป ไปขวายหน้อย ประมาณบ่าย คงจะเถิงปู๊นก็ประมาณสักบ่ายโมงบ่ายสอง บ่ายโมงบ่ายสอง อาตมาก็จะไปทำบุญตวยเปิ้น แล้วก็บางทีก็ไว้ไปวันตี้ 12 จะไปตานเอา วันตี้ 12 โชเฟอร์ก็บ่ว่างนะเมาะ เปิ้นจะไปเจียงใหม่ ส่งแฟนเปิ้นไปเจียงใหม่ ก็เลยจะ เลยว่า เอ้า ไหนก็ไหน กิ๋น ฉันข้าวตอนแล้ว ฉันเพลแล้วก็แอ่นแว่นน่ะ ปวกเข้าเจียงฮาย ปวกเข้าเวียงป่าเป้า ปวก ตึกละก็มามืดกว่ากั๋นเนาะ มาบ่ได้ก็ไปพักกับหลวงปู่เดชปู้นเนาะ เออ หลวงปู่เดชเด้อ เกียมตี้นอนไว้เด้อ เผื่อไว้อั้นนะ เผื่อมันฉุกเฉินมา วันนี้ศรัทธาญาติโยมอาตมาก็มีสาระต่างๆ เนอะ วันนี้ก็จะได้เล่ามา เถิงศรัทธาญาติโยม วันนี้ ก็จะได้เอาสาระธรรมะต่างๆ มาอู้หื้อศรัทธาญาติโยมฟัง วันนี้จะได้เอา เปิ้นฮ้องว่าหยังก็พุทธศาสนสุภาษิต หรือว่ากระทู้ธรรมเนี่ย เอามาว่าหื้อศรัทธาญาติโยมได้ฟังกั๋น กาเลนะธัมมัสสวนัง เอตัมมังคลมุตตมัง กำว่ากาเลนะธัมมัสสวนัง ก๋านฟังธรรมต๋ามก๋าลเวลา ย่อมนำมงคลเนาะ ย่อมนำความสุขมาหื้อ ถ้าว่าบ่ฮ้ายบ่ดี เฮาบ่มีโอกาสตี้จะได้ฟังธรรมกั๋น อย่างศรัทธาสาธุชนเฮา ซึ่งอยู่ในชนบทก็ดี อยู่ในเมืองก็ดี ซึ่งยุ่งกับก๋านกับงานต่างๆ บ่มีโอกาสจะได้เข้าวัดฟังธรรม อย่างช่วงนี้เป๋นช่วงเข้าพรรษา เฮามีโอกาสได้ไปฟังเทศน์ฟังธรรมในวัดในวากับช่วงพรรษา จาวไฮ่จาวนาสมัยตะก่อนนี้ จาวไฮ่จาวนาเฮานี่ วันพระวันศีลเปิ้นจะเลิก เปิ้นจะบ่ไถนา เพราะสมัยตะก่อนมันใจ๊แฮงควายเนาะ ใจ๊แฮงงัวแฮงควาย สมัยตะก่อนเปิ้นว่า เออ วันพระวันศีลหื้อมันพักเหียพ่อง ควายจะแจ้งหัว เออ พักมันเหียพ่อง งัวควายจะแจ้งหัว หื้อพักมัน หื้อมันได้กิ๋นหญ้าอิ่มเหียพ่อง เพราะว่าปกติมามันไถนานี่มันบ่เกยได้กิ๋นหญ้าอิ่ม จะปลดนา ปลดควายอะ กำกิ๋นข้าวงาย กิ๋นข้าวงายแล้วปอมันกิ๋นหญ้าสักกำก็ไล่ไปอะเมาะ เออ เอาแอกเข้าใส่ ไล่ไปแถม เฮ้ย ขวา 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 เออ ตั๋วใดบ่ไปก็ค้อนแส้เล่น ตั๋วใดบ่ไปค้อนแส้เล่น ขวา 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 เฮ้ย ขวา ไว่ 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 เนี่ย ม่วนนา เปิ้นไถนาเนาะ พอเถิงวันพระวันศีล เปิ้นจะย้างเหียกำ หื้อมันกิ๋นอิ่ม ตี้ใส่พาหนะ ตี้ใส่ล้อใส่เกวียน เปิ้นก็ย้าง บ่เอาไปลากอะหยังละ คือบ่เอาเทียมเกวียน บ่เอาเทียมล้อ ถ้าเป๋นงัวนะ งัวก็ดี ควายก็ดี เปิ้นก็บ่เอาเทียมล้อเทียมเกวียนนะ บ่เอาเทียม วันนั้นก็พักมันเหียวัน สมัยแต่ก่อนนี่เปิ้นถือกั๋นนักถือกั๋นหนา สีเปิ้นก็บ่สี สมัยแต่ก่อนเปิ้นถือแผวโฮงสีปู้นนะ โฮงสีเปิ้นก็ยังพักนะ สมัยแต่ก่อน โฮงสีเปิ้นก็หยุด บ่สีข้าว แล้วก็ หมู่ตี้เปิ้นมีมองต๋ำข้าวเปิ้นก็บ่ต๋ำ เปิ้นพักหมด แล้วมีโอกาสนั้นนะ ตี้จะไปอาบน้ำฟังธรรมกั๋น ต๋ามกาลเวลา ไปฟังธรรม พ่องเปิ้นก็ฟังธรรมต๋อนบ่าย พ่องก็ฟังธรรมต๋อนเจ๊า แต่เปิ้นก็พักงัวพักควาย พักโฮงสี พักมองต่างๆ หันหน้ามาเข้าวัดฟังธรรม ในช่วง 13 วันพระเนี่ย บ่าเดี่ยวนี้เฮาเข้ามาแล้ว 11 วันพระละ ก็คงเหลือแหม 2 วันพระสุดท้าย วันอังคารนี้จะเป๋นวันรองสุดท้าย แล้วก็วันอังคารหน้าจะเป๋นวันสุดท้ายท้ายสุดของเทศกาลออกพรรษา ก็จะออกพรรษาละ เปิ้นฮ้องว่าวันปวารณาออกพรรษา พ พระสงฆ์องค์เจ้าก็จะไปประชุมกั๋นตี้โบสถ์ แล้วก็จะมาอธิษฐานออกพรรษา ออกพรรษาแล้วเปิ้นหื้อ วันนั้นเปิ้นหื้อภิกษุสามเณรเตือนกั๋นได้ เปิ้นหื้อภิกษุสามเณรเตือนกั๋น อันไหนบ่ถูก อันไหนบ่ควร ตี้แล้วมาเปิ้นมีก๋านเตือนกั๋น ก่อนตี้จะเตือนนะ เปิ้นก็มีก๋านขอโต้ษก่อน ขอโต้ษขอโพยกั๋น ตี้จะต้องได้เตือน ผู้น้อยเตือนพระผู้ใหญ่ ผู้ใหญ่ก็จะไปโขด และผู้ใหญ่ หยัง อ่ะ ต้านอาจ๋ารย์ ต้านมหาสมชาติเน่อ โทรมาตี้ 052 อะหยังก็ตะกี้ เบอร์สถานีนะ มาเฮาก็บ่นำได้ใจ๊แต๊ 052 010 084 052 010 084 ถ้าจะใดขอนิมนต์ต้านอาจ๋ารย์มหาโทรไปตี้เบอร์สถานีเอานะครับเน่อ เพราะว่าเบอร์ตี้เจเจใจ๊อยู่นี่ก็คือเอาออกอากาศ เอาฮับของผม เอาฮับโทรศัพท์ของผม โทรมาตี้ 052 052 010 084 ขอบพระคุณนะครับ และก็ศรัทธาญาติโยม มาเถิงตี้ว่า สมัยก่อนเนี่ยเปิ้นจะไปฟังธรรมกั๋นตี้วัดตี้วา ก็ฟังธรรมกั๋นต๋ามกาลเวลา ถ้าเป๋นอย่างสมัยก่อนอาตมาอยู่ว่า อยู่ตี้ศูนย์คนต๋าบอดปากเกร็ดเนาะ อันนั้นนี่เปิ้นไปวันอาทิตย์ สมัยก่อนไปฟังเทศน์วันอาทิตย์ ตี้วัดชลประทานรังสิฤทธิ์ วัดของหลวงพ่อปัญญานันทภิกขุ สมัยก่อนๆ นะ เมื่ออาตมายังบ่ได้บวชเตื้อ อาตมาเป๋นนักเรียนนะ เป๋นนักเรียน ไปอยู่ตี้ศูนย์พัฒนาสมรรถภาพคนต๋าบอด เถิงเวลาวันอาทิตย์ก็ปากั๋นไป เอาคนตี้ปอหันพ่องนำตางไป เวลาข้ามถนนหนตาง มันอยู่คนละฝั่งกับศูนย์อาตมาหรอก เถิงเวลาวันอาทิตย์อาตมาก็ไป ปากั๋นไปฟังเทศน์ สมัยนั้นหลวงพ่อปัญญาเปิ้นมีอยู่ ก็ปากั๋นไปฟังเทศน์ ถ้าเป๋นในกรุงเทพฯ ในปริมณฑลน่ะ สมัยก่อนเปิ้นฮ้องว่าชานเมือง สมัยตี้อาตมาอยู่เปิ้นฮ้องว่าชานเมือง แถวนนทบุรี นนทบุรี สมุทรสาคร สมุทรสงคราม หมู่นี้นะ เปิ้นฮ้องว่าชานเมือง แต่บ่าเดี่ยวเปิ้นฮ้องว่าเขตปริมณฑล เนี่ย สมัยก่อนถ้าอาตมาเขากิ๋นข้าวงายแล้วจะไปวัดชลประทานก็ข้ามถนนไป กดไฟแดง บางทีก็ครูบาอาจ๋ารย์เปิ้นก็ไปตวย บางทีเปิ้นก็หื้อนักเรียนไป หื้อนักเรียนตี้มองหันไป ระวังรถเน่อ ไปฟังเทศน์เอาบุญมาฝากกั๋นเน่อ เนี่ย สมัยก่อนอาตมาก็ไปนะ เปิ้นจะมีวันอาทิตย์ อันนี้ก็คือก๋านฟังธรรมต๋ามกาลเวลา ถ้านอกจากนั้นเฮาจะบ่ค่อยมีเวลาตี้จะฟังธรรมกั๋นนัก นอกจากว่ามีบ้านใหม่ มีเฮือนใหม่ มีบ้าน สุมาเต๊อะ งานขาวดำ แต่ถ้างานขาวดำ หรือว่าบ้านใหม่ ศรัทธาญาติโยมก็ฟังธรรมกั๋นบ่ฮู้เรื่องแถมเมาะ เพราะหยัง งานขาวดำก็อู้กั๋นโจ๋จ๋าโจ๋จ๋า ตุ๊เจ้าตั้งนะโม เอาแล้ว ศรัทธาญาติโยมก็เหลียวหลังกั๋นอู้ พ่องก็เก็ดเม็ดบ่าเต้า พ่องก็เก็ดเม็ดทานตะวัน แง็ดแง็ดงอดงอด พ่องยังหนูเล็มข้าวเปลือก เก็ดกั๋นงอดแง็ดงอดแง็ด เตื้อก็อู้กั๋น เออ ตุ๊เจ้าก็เตศน์ไป พ่องก็ฟั่งเอาข้าวต้มมาเลี้ยงกั๋น หีดข้าวต้มกั๋นโพดพัด โพดพัด อันกิ๋นข้าวต้มมาก็ตั้งดัง ตุ๊เจ้า กิ๋นข้าวต้มน่ะ มันบ่ใจ้ว่ากิ๋นข้าวต้มอะ กิ๋นพริกน่ะ กิ๋นพริกกิ๋นหยังอะ มันตั้งเข้าฮูดังตุ๊เจ้า ตุ๊เจ้าก็หลบอย่างใดก็ได้ หลบก็มันไก๋ไมค์ จะบิดไมค์ไปมันก็บ่ออก เออ หลบอย่างใดก็ได้ นี่มันก็เลยว่ามันบ่มีเวลาตี้ บ่มีโอกาสตี้จะฟังธรรม ยื้อยา ยื้อยากั๋นเปื้อสมเร็จเสด็จ สาธุ เอาละ เสียงถ้วยเสียงจ๊อน กิ้งก้อง กิ้งก้อง พ่องก็หีบของหวาน พ่องก็หีบข้าวต้ม มันเป๋นก๋านตี้ฟังธรรมกั๋นบ่ฮู้เรื่อง เนี่ย ศรัทธาญาติโยมบางทีละอ่อนไปถาม อุ๊ย ยายไปฟังธรรมหยัง มาลัยโพธิ์ มันเป๋นจะใดอะ ก็มาลัยโพธิ์ ก็เสี้ยงตี้มาลัยโพธิ์หั้นน่ะ มันตอบละอ่อนบ่ได้ แม่อุ๊ยตอบละอ่อนบ่ได้ เพราะว่าฟังมันบ่ได้ฟัง มันบ่มีโอกาสได้ฟัง ฉะนั้นถ้าจะฟังธรรม ก็ในช่วงพรรษา ช่วงพรรษาเนี่ย เฮาจะมีโอกาสตี้จะเข้าวัดฟังธรรม ถ้านอกจากนั้นมันบ่ค่อยมีเวลา หรือว่างานเทศน์จริงๆ งานธรรมสัญจรอย่างตี้เปิ้นหื้อฟัง ก็อันน่ะจะมีโอกาสได้ฟัง งานบ้านศพบ้านซากจะบ่มีโอกาสได้ฟัง เถิงฟังก็บ่ฮู้เรื่อง เพราะว่าจิกั๋น อู้ตังหลังกั๋น เตื้อหันเจ้าหมู่เจ้าฝูงไก๋ๆ มา เออ อีวอก น่ะ มึงก็มาน่ะ เออ ปันต๋าย ได้หันหน้ากั๋นแตนตี้จะว่า เออ มึงก็มาก็ยินดีเน่อ ย่อมว่าแต๊นะ อีปันต๋าย เอา ไปเผียวด่ากั๋นก็มี เตื้อเฮาก็บ่ดี เฮาเป๋นคนไปเตศน์ บางทีเอาละ เออ อีวอกนี่มา อีวอกมาเต๊ะ เนี่ย จังเปิ้นละฮ้องเปิ้นมาอยู่นะ เออ จังเปิ้นฮ้องอีวอกมาเต๊ะ เออ หานึกว่ามึงต๋ายแล้วอี้ เอ้า ก็มันต๋ายแล้วตั๋ว อย่าไปโทรบอกคือเปิ้น ไปโทรเลขโทรศัพท์บอกคือเปิ้น ก็เปิ้นมาหื้อแตนตี้ยินดีเปิ้น หาว่ามึงต๋ายแล้วอี้ อ่ะ เฮาก็ว่าเฮาก็แปลกนะ ก็ต๋ายมันจะมาได้อย่างใด เออ เตื้อหันกั๋นน่ะ แตนตี้จะดีใจ๋กั๋น ปันต๋ายปันไหว้ ตุ๊เจ้าก็เตศน์ไป อาตมาบอกมอกเขาเหรอ อาตมาบอกมอกหลายตี้ละ ก็เขาอู้กั๋นนักอู้กั๋นหนา เฮาเก๊าใบไปใบปอ นิทธิตัง ขียา ก็บังคมสมเร็จเสด็จ เอ้า ก็ยังจบละ เอา ศรัทธามันจะฟังเฮาดู ศรัทธาอู้กั๋นติ๊กๆ นี่ เฮาก็ปอกะ ก็ฟังตวยอู้ตวย เอา มันไปมีสมาธิ อย่าได้ฟังตวยอู้ตวย มันมีสมาธิ ศรัทธาญาติโยม เออ ฟังแล้วหูเฮามีสองข้าง เฮาจะฟังอย่างใด เออ ฟังก็เดียวมันก็โปร่งไปตั๋วเปิ้นหมดอ่ะ แต่เดี๋ยวก็ไปตี้อื่น ฉะนั้น อู้ตอบกั๋นไปตอบกั๋นมา มันก็เลย เฮาไปเตศน์เนี่ย อาตมาเกยไปเตศน์หลายตี้ บางคนอู้อยู่หั้นเน่า บ่ฮู้ว่าอี้หยัง ยังเขาบ่ปะกั๋นสักเตื้อ อู้กั๋น เอาข้าวต้มมา เอาหยังมา หีบกั๋นโผดผาด โผดผาด เออ กิ๋นพริก กิ๋นพริกเข้าดัง ไอ้ จะบิดหน้าจ๋ามเน่อ ก็สีอายหื้อเปิ้น บ่บิดหน้าจ๋ามเน่อ ก็กลิ่นมันเข้าหูดัง งัดเง็ด งัดเง็ด แต่ก่อนนี่เมื่อเฮาไปเนี่ย แต่ก่อนอาตมาก็ไปทั่วสถานตี้ มันตึงมี จับสะเตื้อนิมนต์เฮาไปเตศน์เป๋นมากเป๋นเจิงนะ โอ้ย เฮาเสียดาย นิมนต์เฮาไปแต๊ พอเฮาขึ้นเฮือนไป อ้าว กะเดียวกั๋นต้อมก้อม ต้อมก้อมมา นึกว่าอะหยัง บางทีก็ปู่จ๋ารย์ก๋านมา บางทีก็ศรัทธานั่นนะก๋านมา ท่าน ท่าน เก๊าก็ป๋ายเน่อท่านเน่อ ถ้ายาวอะ เจ้าเปิ้นบ่ชอบ อ้าว แล้วบ่ชอบแล้วนิมนต์เฮาไปเยียะหยัง บางทีเฮาก็แปลก บางทีเฮาเตศน์อยู่ดีๆ ปิ้นหยังเตศน์ยาวนะ เฮาก็ได้ยินอยู่นะ บางทีก็หื้อคนมาจิ ท่าน ท่าน นั่นเนาะ เก๊ากลางไป เก๊ากลางไป ป๊า เฮาตึงใก้ขนาดอะ เออ ก็เฮาเถิงว่าตั้งเฮาชั่วโมง เฮาก็รอเวลามันเถิงชั่วโมง หรือว่าตั้งเฮาเกิ่งชั่วโมง เฮาก็จะเอาหื้อเกิ่งชั่วโมง บอกหื้อเฮาไปเลยว่าเกิ่งชั่วโมง หรือว่าชั่วโมงนึ่ง บ่ต้องบังคับบัญชาเฮาอย่างอั้น แล้วโยมจะบ่ได้บุญ บางทีเฮาไปเตศน์ตี้ไหนก็จ้างเนี่ย บางทีนะบังคับเฮา บางทีเฮาเตศน์ เอากราบเน่อ เฮาก็หาขึ้นกราบ เอาตั๋วธรรมเลยท่าน ยาว พอตั้งไป กราบไป ปอ โห อันล้ำเหลือบ่ต้องนิมนต์เฮาละปะ เออ นิมนต์ตุ๊เจ้าทั่วไปเปิ้นก็จะว่า เดี๋ยวนิมนต์เฮาไป เออ บางทีก็มันแบบบ่ต๋ามกาลเวลา เฮาตึงฮู้เวลาเฮา องค์เตศน์ทุกองค์เปิ้นฮู้เวลาเปิ้น นาฬิกาเปิ้นตึงมี เถิงเวลาเปิ้นจะย้างคนเดียว เออ เฮาบ่ต้องไปศรัทธาญาติโยมนะ ส่วนมากกำกับกำกาแต๊เน่อ ยิ่งประกวดเตศน์ธรรมนี่ อาตมาเกยประกวด ประกวดเตศน์ธรรมเนี่ย แสนตี้จะกดดันขนาด เฮาขึ้นไป อ่ะ เอากราบเนาะท่านเนาะ ขึ้นกราบเก๊าเนาะ เฮาขึ้นไปยังบ่ขึ้นสุด เฮาก็หาขึ้นไปได้หน้อยเดียว เอาเตศน์ธรรมเลยท่าน เตศน์ธรรม เอา ไป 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 จบท่าน โอ้โห อาตมาบ่ประกวดแถมซ้ำ ป.2 ต๋ายจ้างห้า บ่ได้รางวงรางวัลหยัง ต๋ายจ้างห้ามันเต๊อะ สุมาเต๊อะ มันกดดันกั๋นล้ำไป โอ้ย จะไปกดดันอะหยังนักหนา เออ ก็คือว่าเปิ้นฮ้องเพลงเนาะ เฮาคือว่าเปิ้นไปประกวดเพลงเนี่ย เปิ้นบ่เกยตี้จะนี่หรอก เปิ้นก็หื้อจบเพลงหรอก คนใดจบเพลงแล้วเปิ้นก็ฟังดู เปิ้นก็ผ่อ ใผเสียงดีอย่างใดก็ได้รางวัลตี้ 1 ไป อันนี้กว่าตี้เฮาจะเตศน์ก็เฮาได้หน้อยเดียวอะ อ่ะ ตั้งแต่อั้นเป๋นต้นมาอาตมาบ่ประกวดเตศน์ธรรมแถมซ้ำ ป.2 เออ ปอ แล้วก็ไปเป๋นกรรมก๋าน อาตมาก็เกยไปเป๋นกรรมก๋าน โอ้ ไปเป๋นกรรมก๋าน เฮามีสิทธิ์อู้ เผื่อแล้วพญาเปิ้นตัดสินสุดดำ โอ้ แล้วเฮาเป๋นกรรมก๋านหาสวรรค์วิมานหยังเนาะ ปอ อาตมาสวะหมด เรื่องประกวดก็ดี เรื่องกรรมก๋านก็ดี อาตมาตึงเป๋น ปอ เนี่ย ศรัทธาญาติโยม ก๋านฟังธรรมต๋ามกาลเวลา เมื่อใดตี้เปิ้นมีก๋านเตศน์ธรรม ไปฟังเต๊อะ ไปฟังธรรมต๋ามกาลเวลานั้น ญาติโยมจะได้ความสุข ได้เป๋นมงคล บางทีนะ ญาติโยมนะ บางทีไปเฮ้ง บางทีอย่างตั้งธรรมหลวง บางทีตั้งเปิ้นไว้ชั่วโมงเนี่ย บางที อ่ะ ท่าน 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 ก๋านต้อมก้อม ต้อมก้อม มันจะก๋านมาอะหยังนะ ก๋านมาต้อมก้อม แล้วก็ ท่าน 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 จะเพลนะ จะเลยเพลนะ ก็ตุ๊เจ้า เจ้าภาพเปิ้นยังบ่ใจ้ว่า ตั๋วโยมนั้นนะ ก๋านมา บางทีก๋านมาต้อมก้อม ต้อมก้อม ท่าน เพลนะ มันจะเลยนะ 11 โมงแล้วนะ ท่านก็ฮู้เวลาพ่องกะ สอนเฮาต่างหากนะ เออ สอนเฮาแหมต่างหาก ท่านก็ป้อมฮู้เวลาแต๊ ใผเอานาฬิกามาปลุกคือเปิ้นน่ะ ความจริงนาฬิกาเฮาก็มีอยู่แล้ว เฮาตั้งชั่วโมง ก็มันบ่เถิงชั่วโมง มันก็บ่ปลุก เฮาฮู้เวลาเฮา โอ้ย อย่างอี้ เนี่ย บางตี้ใดตี้บ่แฟร์ อาตมาตึงบ่ฮับ ตี้ใดตี้แฟร์ใส่กั๋น เออ ต๋ามใจ๋ท่านเต๊อะ แต่ขอหื้อมันได้ชั่วโมงนะท่านเน่อ เออ เนี่ย เฮาม่วน ตี้ไหนไปกดดันเฮาตึงไปบ่ซ้ำ มันกดดันกั๋นล้ำไป บางที โอ้ย อย่างใดเป๋นล้ำไปเหลือ เออ จะต๋ายจะวายเหียแต๊ ก็เฮาขึ้นหน้อยอะ เฮาก็หาเตศน์ก่ำลังจะขึ้นเนี่ย มากี่ ก็เดี๋ยวก็มาจิ ก็เดี๋ยวก็มาจิ เนี่ยมีอาตมาไปเตสน์ตี้นึ่งนะ เอ็นดูเณรอยู่แต่ก๋ายวะ อยู่แต่ในเวียงวะ เข้ามาเตสน์นะ ก็เจออย่างอาตมาว่านะ กดดันนะ เณรไห้กำตี้อะ บ่ใจ้เณรน้อยนะ เณรใหญ่ ไห้เอิกๆ เลยอะ บอกว่าผมบ่มาประกวดนำละอาจ๋ารย์ ผมเสียความฮู้สึก กดดันผมจ๋นว่า ก็เจอเยียะ เอากราบเก๊าเน่อ กราบเก๊าไปเน่อ เอาเตสน์ เตสน์ตั๋วธรรม ก็นะโมตัสสะ ก๋ำลังจะขึ้น ปอละต้าน กราบไป กราบไป ปอละต้าน แล้วเปิ้นลุกไหนมา เปิ้นลุกตี้ไหนมากว่าตี้เปิ้นจะมาเตสน์ เอา เณรองค์นั้นไห้เลย บ่ฮู้ว่าสึกไปแล้วกาบ่สึก เณรตั้งใจ๋จะมาเตสน์ ก็ต่ออาตมานั้นนะ โอ้ อาตมาก็บอกว่า ครูบาอาจ๋ารย์จ๋า ถ้าเล่นอย่างอี้อาตมาลาก่อน อาตมาลาก่อน บ่มาแล้วก็บ่มาประกวดแถมซ้ำ ปอประกวดหยังก็จ้าง แม้แต่จะเป๋นกรรมกงกรรมการ อาตมาก็บ่เป๋น เพราะอาตมาเบื่อ ก็ตั้งเฮาเป๋นกรรมการ เป๋นม่านเป๋นเจิง เฮาบ่ได้อู้สักกำอะ พอดีตัดสินคดี ตัดสินประกวด อยู่ๆ เฮาไปทำธุระตังนอก เรียบร้อยแล้วอะ ก็แล้วเฮาเป๋นกรรมการหาสวรรค์วิมานหยัง แล้วเฮาเป๋นกรรมการหาสวรรค์วิมานหยัง ตั้งเฮาเป๋นกรรมการ เฮาบ่ได้ปากสักกำ อยู่ๆ เขาตั้งแล้ว เขาตัดสิน ได้รางวัลตี้ 1 ตี้ 2 ตี้ 3 เรียบร้อย โอ้ แล้วเฮาไปมีหยัง โอ้ ปอตั้งแต่นั้นเป๋นต้นมา หลาบเลย เข็ดเลย บ่ไปเป๋นกรรมการหยังสักอย่าง และเอ็นดูคนตี้บ่ได้อะ คนตี้บ่ได้มันก็ไห้ พระเณรหลายรูปหลายต๋นมันก็ไห้ ไห้เยียะหยัง อาจ๋ารย์ ผมเสียใจ๋ ผมตั้งจิตตั้งใจ๋มา ในเมื่ออย่างอี้ล้ำเหลือ อันนี้บ่ต้องว่าอาจ๋ารย์ อาจ๋ารย์เองก็ยังบ่ฮู้เลยลูก อาจ๋ารย์เองก็เสียความฮู้สึก อาตมาปอตั้งแต่นั้นเป๋นต้นมา ตึงไปเป๋นกรรมการ เบื่อ อันเนี้ยอู้ขี้เก่านะ เอาขี้เก่ามาอู้หื้อญาติโยมฟังว่า โอ้ มันเป๋นอย่างอี้ ฉะนั้นเฮามีก๋านมีงานตี้เฮาจะฟังธรรมเนี่ย ต๋ามกาลเวลาย่อมนำความสุขมาหื้อ เอตัมมังคลมุตตมัง เอตัมมังคลมุตตมัง หมายถึงว่าเป๋นมงคล มงคลอย่างยิ่ง ฟังธรรมต๋ามกาลเวลา ใผมีก๋านมีงานตี้ไหน มีโอกาสตี้ไปฟังธรรมไปเต๊อะ ไป ถ้ามันบ่สูญสารอุนอาน ถ้าว่าไปฟังธรรมวัด ฟังธรรมวัดในวา ก็ต้องหื้อครอบครัวเสมอกั๋นก่อน ถ้าครอบครัวบ่เสมอกั๋น ก็ไปฟังธรรมก็เดือดร้อนกั๋นนะเมาะ บางทีผัวด่าเมีย เมียด่าผัว ตึกละโทรด่าหัวกั๋น ผัวด่าหัวเมีย เมียด่าหัวผัว เรื่องก๋านมาฟังธรรม บ่ได้ แทนตี้จะได้บุญก็บ่ได้ ต้องอู้กั๋นหื้อมันเสมอกั๋น ต้องอู้กั๋นหื้อมันเข้ากั๋นก่อน ใค่ไปฟังธรรมเน่อ สูจะว่าใด ถ้าเขาว่าไปเต๊อะ มันก็บ่มีปัญหา เฮาฟังธรรมก็ม่วน ถ้าว่าคนนั้นเป๋นหน้างอคอหัก แล้วไปฟังธรรมมันก็ตึงบ่ม่วน ตุ๊เจ้าจะเสียงม่วนเปียงฟ้าเต๊อะ ถ้าเขาผิดกั๋นมามันบ่ม่วน นี่อาตมาก็ฝากไว้เน่อ ฟังธรรมต๋ามกาลเวลาย่อมนำความสุขมาให้ วันนี้โดยเวลาอันน้อยนิด อาตมาจะวางสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเน่อ ฝนไหนตกพ่องหา ฝนตกก็ ตังนี้นี่ตกอยู่นะ ตังนอกนี่อาตมาฟังตกอยู่ ฝนตังบ้านอาตมาก็ยังตกอยู่ แต่ว่าฟ้าบ่ฮ้องละ ฟ้าบ่ฮ้องละ อ้าว อาตมาวางสายเน่อ 0837611775 0837611775 โอ้ ข้อความ แสดงว่าเปิ้นจัดใค่โทร เอาเปิดสายหื้อแล้วเน่อ 0837611775 พ่องก็ก่ำลังกิ๋นข้าวอยู่กะหา เออ พ่องกิ๋นข้าวกิ๋นหื้อลำๆ เน่อ แก๋งหยังห่อนึ่ง แก๋งหยังจ่อผักกาด หน้านี้เนาะ แก๋งหยัง แก๋งหยัง อ้าว อ้ายเอกพะเยา ครับผม ให้ก๋ำลังใจ๋เน่อ วันนี้พวกเขาเรียก เขาเนี่ยม่วนเนี่ยเนาะ เจ้า เออ ที่เจ้าทำมาม่วนไม่ออก ยายเลี้ยงน่ะ เออ สภาพเปิ้น ที่พัฒนาเปิ้นแบบเขาวางขวางต้องขวางถนนแม่เปิ้น เอาสายไฟงามๆ เปิ้นเอาไปตากเข้าตลาดนะ เออ ทั้งบ้านของยายที่ เดี๋ยวนะ เออ อ่ะ พวกต้องแล้วไปสอน แล้วเปิ้นไปตลาดที่เปิ้นจะ อ๋อ เออ เออ พอเขาจะพวกเขาว่ามันเป็นอย่างนี้นะ เอามัดมานะ มันหน้านี่ไม่ใช่เดินสายนั่นแหละ มันใกล้ไปพอ มันถามดอก เดี๋ยวว่าเนี่ย ดอกมัน แล้วดอกนี่ออกมันสามตัวมันจะตายนะ เออ แม่น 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 เออ ดอกโน้นนี่ไว้เลยดอกมันเอา เออ ม่วนนี่เนาะ ครับ ม่วนนี่เนาะ ครับ ไม่ดี มันจริงนี่ บางทีเขาน่าจะรอเฮ็ดเนี่ยเนาะ เออ แม่น เอาไว้ดีของงาน งาน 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 ก็ยังจะงานโดยไม่ดีนะ เออ แม่นนะ แม่นนะ ธรรมดาถามกันเนี่ย มึงถามกันก่อน มึงสอนกูหน่อยนะ เออ แม่น มึงสอนแล้วก็เอาออก ที่คนออก นักสอนได้ประกาศเป็นสอนแบบนี้นะ นะ เออ บางทีมันสองล้อกันเลย มันเหมือนกันสองล้อกัน อ่ะ เดี๋ยวครับ เดี๋ยว เอาของมันสอนนะ แล้วมันตัวมันต๊อกต๊อก มันตัวมีตัวหน้าหนาว เอาชนะได้เงินน่ะนะ เออ แล้วต๊อกสอนเนี่ยเอามาใส่ในคิ้ว มาใส่กันอยู่นี่คือ เออ ไปจะประกาศ เออ เออ แม่น เออ พวกนี้ ครับ สมัย แค่นี้นะ กำลังใจได้ อ๋อ ยินดีอ้ายเอกเด้อ ครับผม อ้ายเอกพะเยา เปิ้นมาอู้เรื่องขี้เก่า เรื่องกวาง โอ้ สมัยก่อนนี่มันตึงว่ามันนะเนาะ กวางนี่นะ เออ เจริญปอน หลวงตา หลวงตา กราบนมัสการครับหลวงตา ฝนไม่ตกเนาะ ตกครับ ทางนี้ตก อ๋อ อันนี้เงียบเลย จับไม่เลย ไม่ถามนะ ครับผม นมัสการครับ หลวงตากฤษ อุทยานปางโม่เจียงดาว เออ หลวงตา หลวงตา เจริญปอน ฮัลโหล เจ้า เออ กราบนมัสการเจ้า เออ ฟังอยู่นะเจ้า แม่นิเวศเนาะ เจ้า ฝนตกกะยังไอ้เจ้า น่ะ โอ้โห ฟังก็ม่วนดี พระอาจารย์บรรยายนี่ก็ถูกกู้ข้อ กู้ข้อนะเจ้า ฟังนี่นะ มันมีแต่ละแม่ ของมันบ่มี เฮาจะบ่เอามาว่า เจ้า เจ้า เฮาก็มีจิต มีใจ๋กั๋นแล้วเนาะ โอ้ ก็คนเฮามันก็ไปตี้เดียวกั๋นนะ จะไปเฮ่งไปเฮี้ยงหยังก็ เออ บางคนก็ว่าอย่างบ่เกรงใจ๋เนาะ โอ้ บางทีว่าก็เสียหายๆ เลยแม่ บางทีเฮาก็ เจ้า แต่เฮา มันใจ๊ใจ๋เย็นนะ ใจ๊น้ำเย็นเข้าลูบนะแม่ ตึงวันนี่นะ เจ้า อยู่ตึงวันนี่นะ เจ้า หัดใจ๋เนาะ ครับ หัดใจ๋เหมือนกั๋นเจ้า ครับ เจ้า เป๋นก๋ำลัง ใจ๋นะเจ้า เอ้า ยินดีแม่นิเวศน์เน่อ เจ้า เจ้า นมัสก๋านเจ้า เจ้า สาธุ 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 แม่นิเวศน์ เจ้า มา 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 เจ้า ศรัทธาญาติโยม เจ้า สิ่งไหนตี้อาตมาอู้ไป จะไปถือไปตือ ถ้ามันบ่มีอาตมาจะบ่อู้ โอ้ มา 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 มีไหนตะกี้ มา เจริญปอน ไหว้เจ้า ลูกเณรนะ ตี้ฟังอยู่เน่อ อุ้ยเฮือน เจ้า ชัดเจนดีเน่อ ชัดเจนเนาะ เจ้า อุ้ยเฮือนฟังคลื่นไหนก่อ ฟัง 94 นะเจ้า 94 ของป้อน้อยสุวรรณเนาะ เจ้า เออ อุ้ยเฮือน อุ้ยเฮือน ให้ก๋ำลังใจ๋เน่อ เอ้า ขอบคุณอุ้ยเฮือนเน่อ เจ้า สาธุเจ้า อันบ้านแสนต๋อเนี่ย โอ้ อุ้ยเฮือนนี่ก็ เปิ้นก็ฟังมาเมินนะเน่อ แม่อุ้ยเฮือนบ้านแสนต๋อ ก็เจริญปอน นมัสก๋านแล้วลูกเณร ยายพร ยังบ่ได้ปิ๊กนะครับเด้ บ่ได้ปิ๊กเตื้อ โอ้ มาเลิงแต๊ เลิงไว้ ไปหาเตี้ย เออ เฮ้อ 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 โอ้ย จะไปโทรมาได้ไหมนะ ก็จะปิ๊กก็ถูกสิ เออ จะปิ๊กอยู่ว่า น่ะ ก็เติงหาบ้านนี่เนาะ อ้าว ก็ แล้วอ้างอิงชื่อแล้วมัน ยามนี้ เออ ยามนี้ฉันเหงา คิดถึงบ้านนี่ ยินดียายพรเน่อ เจ้า ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ยายพร เออ อ้าว ยายพรนี่ไปกู้ตี้นะ ยายพรนะ เรื่องเพลงนะ ยายพร เรื่องเพลงก็บ่ใจ้เบาๆ นะ ขอเพลงแล้วฮ้องตวยได้นะ เออ พรนี่ เจริญปอน ค่ะ แม่โอนหื้อแล้วนะเจ้า อ้าว แม่สุพิน ขอบคุณ เจ้า เจ้า โอนเข้าไปหื้อละ 300 แม่ เจ้า ครับ แม่สุพินนามสกุลหยังก่อ ชัยจินดาเจ้า แม่สุพิน ชัยจินดาเนาะ เจ้า ในเวียงเจียงใหม่เนาะ เจ้า อ้าว ยินดีแม่เน่อ จ้า สาธุ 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 อนุโมทนาบุญ จัดสามเวลาเลยก่อเจ้า เออ ก็มันมีบางเตื้อบ่ได้แม่เหย ก็วันนี้อย่าง โอ้ มีแท้อย่างมันสู้แล้วจัดตั้งสามเวลาเลยเนาะ เออ เขากึ๊ด เขาฟังอยู่เนี่ย เออ เนี่ย เขากึ๊ดไปกึ๊ดมา มันก็ เออ จ้างมันเต๊อะ มันจะได้หาบได้หามไหมเนาะ มันเหนื่อยก่อเจ้า มันก็บ่เหนื่อยแม่ ถ้าเฮาเกยนะ ถ้าเฮาเกยอยู่กับมันนะ มันก็บ่น่าเหนื่อยอะเนาะแม่ แต่บางคนก็ว่า ดี เจ้า คนเฒ่า คนเฒ่าก็บ่ฮู้จะฟังอะหยัง ข่าวก็มีแต่ข่าวอะหยังก็บ่ฮู้ น่ากะ ก็เลยฟัง น่ากะ วิทยุเนี่ยนี่ น่ากะ น่ากะ ยินดีแม่ ยินดีแม่สุพินเน่อ เจ้า เจ้า ไหว้สานะเจ้า เจ้า นมัสการเจ้า แม่สุพิน ชัยจินดา นี่ก็ โอ้ เปิ้นก็ถวายกัณฑ์เทศน์ 300 บาท อนุโมทนาบุญเน่อแม่เน่อ เจ้า เจ้า สาธุนะเจ้า แม่บุญ เออ แม่บุญมา แม่บุญมา เออ กก กก กาดก้อมเน่อ แม่บุญ มา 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 หายแซบหายสวยไปเลย หายจากวงก๋านไปเลยนะ แม่บุญน่ะ เอ๊ะ อย่างใดฮะ เออ มา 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 แม่อารี แม่อารีต้นเปา ผู้ช่วยสมนึก ช่วยสมนึกนี่ส่วนมากเปิ้นจะค่ำมานี่เปิ้นจะบ่นำจะฟัง เปิ้นต้องฟังรายก๋านเตื้อมาเดิกปู้น ช่วยนึก ไอ้ มา เจริญปอน แม่สุพิษ แม่ย้อยสันทราย มันอันอั้นตันใจ๋แม่เหย เออ น่ากะ น่ากะ วันนั้นมันอัดอั้นตันใจ๋แม่ มันได้ยินแล้วมันม่วน เขาก็ว่าแม่ ทีนี้นะ มันฟังกับเจ้า บอกมีกับเจ้าแบบนี้นะ โอ้ คนที่จะไปมาเหมารวมถ้าเขาพูดมาเรื่องนี้ เขาบอกพูดละ แม่ก็ว่าอย่างนี้ เขาว่าแม่ว่า เราที่เจ้าไปอีก โอ้ย อีกปากมันอีกปากนะ เนี่ย แม่จ้างเขาเต๊อะ เฮาทำดีเสี้ยงตี้แล้วเนาะแม่เนาะ ก็น่ากะ เอาอู้ เพราะมันอัดอั้นบ่ได้แม่ มันสุดๆ มันบ่จ้างจะไปอู้ตี้ไหน คนที่ว่านะ เจ้าเปิ้นมาปฏิบัตินะ ในการไม่ย่อยเนาะ นะ อ้ายนะ มันมา สงสัยว่า เจ้าจะดีหวังว่าจะทำเอา นะ เขาก็เอ็นดูนะ เขาบ่เลือกเนาะ เขาบ่เลือก เลือกดู ตุ๊เจ้าก็ต้องเลือกดู เฮาก็ต้องฮู้เฮาอะ ตุ๊เจ้าเต๊อะ มีเนาะ เฮาบ่มีหรอก โอ้ย จั่งใดเนาะ ก็เนาะ น่ากะ น่ากะ อันใดบ่ดีเฮาก็บ่เอา มันก็สุดแล้วแต่นานาจิตตังชีวิตเนาะ ครับ ครับ ยินดีแม่สุพิษเน่อ ครับ นี่แม่สุพิษเฮาเนี่ย หนึ่งในทีมงานธรรมะคลายเครียด หยอดเสียงหวานๆ นี่เหรอ อันเนี้ยก็เปิ้นว่าเสียงนกกาละเวกนี่เหรอ เต้าปี๋ใหม่เนาะ เปิ้นได้อู้หยอดว่าเสียงหวานๆ หน้าใหม่น่ะ เออ เปิ้นก็ตึงเสียงหวานแต๊ละ มันเหมือนเฮา เฮานี่มันหวานบ่จ้าง ศรัทธาญาติโยม เออ มันตึงจะละจะขวะกะเสี้ยงตี้หั้นละ เสี้ยงกะลิงกะลาดหั้นนะเนาะ เออ ของอย่างอี้ เมื่อม่วนมันก็ม่วนพ่อง เมื่ออู้กั๋นไปได้ก็อู้กั๋นไป ศรัทธาญาติโยมจะไปถือไปตือกั๋นเน่อ เอา มีก็หา มีโทรเข้ามา 0837611775 อ้าว แหมสักประมาณสักสายนึ่ง ใผจะมาปิดต๊าย ถ้ามีปิดต๊ายอาตมาก็มาปิดต๊ายหื้ออาตมากำ เออเนาะ เออ เออเนาะนะ เออ ถามเองก็ตอบเองเลยบ่ บ่ฮู้จะอู้กับใผนะ เออ ก็ขอขอบคุณเน่อ ยินดีตุ๊กเสียงตุ๊กสายเน่อ ตี้โทรมาหาอาตมาวันนี้นะ กำอันใดอาตมาอู้ผลังพลังเผลอไป มันรุนแรงไปกา ขอน้อมฮับ ขอสุมาอภัยเน่อ บางทีอาตมามันตึงจะว่าไป บางทีก็ผลึงผลังพ่อง สุมาอภัยเน่อ ก็จะไปลืมเน่อ วัดพระธาตุดอยน้อย เปิ้นจะตักบาตรเทโวเน่อ เปิ้นจะตักบาตรเทโวนะ วันตี้ 8 ตรงกับวันเดือนแฮม 1 ค่ำเน่อ แล้วก็วัดดอนจันทน์ บ้านป่าจันทน์ เปิ้นก็จะมีงานประเพณีสรงน้ำพระธาตุ งานประจ๋ำปี๋ขึ้น ศรัทธาญาติโยม สุดท้ายเน่อ เจริญปอน โยมปิดวิทยุก่อน เจ้า เจ้า อ้าว จากไหน จากแม่สหกรณ์แม่ออนเจ้า สหกรณ์แม่ออน แม่จื้อแม่หยัง จื้อแม่ศรีนึก เกี้ยวหลวงเจ้า แม่ศรีนึก เกี้ยวหลวงนี่เนาะ เจ้า ฟังตึงวัน ตึงวันว่ะ ฟังตึงวัน แต่อาจ๋ารย์ว่า ผู้ออกพรรษาแล้วจะยั้งว่ะ โอ้ ถ้ายั้งนี่ หมดอะ นึ่ง เออ คือ หมดแล้ว คือคำว่ายั้งนี่คือว่าอาตมาจะยั้งกิจกรรมบ่ได้ แต่ว่า อ๋อ เออ แต่ว่ายั้งบ่ออกรายก๋าน เหรอ บ่ใจ้ บ่ใจ้ ไม่ใช่อย่างนั้น คืออาตมาจะยั้งกิจกรรม กิ กิจกรรมนะ อาตมาจะหยุดไปบ่ได้ แต่ว่าส่วนว่ารายก๋านนะก็คือปกติแม่ เจ้า เจ้า เออ ก็ เออ ก็ม่วนใจ๋เอา โอ้ เออ อยากอยู่ไหน เออ ก็ม่วนเลย บ่ใจ้ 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 ได้กับธรรมะนั่นน่ะ เออ บ่ใจ้ เรื่องข่าวเรื่องหยังเพลงนี่แบบฟังมันไร้สาระเนาะ อ้าว ไม่ใช่อย่างนั้น ไม่ใช่อย่างนั้น เออ เอา ยินดีแม่เน่อ เจ้า เจ้า อ้าว เอาละ ศรัทธาญาติโยม ปอสมควรแก่ก๋าลเวลา อาตมาก็จะได้ลาศรัทธาญาติโยมเหียก่อน เอาไว้โอกาสหน้าฟ้าใหม่ค่อยปะกั๋น วันนี้ สุขได้ล้ำ ธรรมได้เลิศ ปอนได้ประเสริฐ จงบังเกิดแก่ศรัทธาญาติโยมอันเป๋นตี้ฮักเคารพของอาตมาภาพ ขอกิ๋นข้าวลำน้ำลงกั๋นกู้กู้กู้คนเน่อ อยู่หลีกิ๋นหวานเน่อ ปี้น้องเฮาค่ะ อยู่หลีกิ๋นหวานเน่อ หมายส่งค่ะ อายุ วัณโณ สุขัง พลัง